안녕하세요. 오늘 저희가 좀 깊이 들여다볼 자료는요. 루돌프 슈타이너의 강연록 일부하고 또 프랑겔 남작의 소책자 과학과 신지학에 대한 슈타이너의 논평입니다. 네, 안녕하세요. 이게 양이 좀 방대한데 그 안에서 슈타이너의 핵심적인 통찰을 한번 찾아보는 시간이 될 것 같습니다. 맞습니다. 특히 그 지식, 현실, 그리고 이제 당시 과학의 한계에 대한 슈타이너만의 독특한 관점을 이해하는 게 목표인데요. 뭐랄까, 물질주의적 세계관이랑 영적 과학 사이의 그 긴장관계, 이걸 좀 탐구해 보려고 합니다. 흥미로운 주제죠. 슈타이너는 단순히 우리가 눈으로 보고 만지는 그런 감각 경험에만 기반한 지식? 그걸 넘어서려고 했거든요. 네네. 그래서 살아있는 상상적 인식, 또 영감을 통한 인식, 직관적 인식 같은 이런 내적 활동을 통한 삶의 가능성을 막 탐구했죠. 그 아리스토텔레스 얘기 나오잖아요. 지성에는 감각을 통하지 않은 것이 없다. 네, 그쵸. 근데 거기에 라이프니츠가 지성 그 자체를 제외하고는 이렇게 딱 반박한 걸 언급하면서 그 사고의 본질에 대해 깊이 파고들죠. 바로 그 부분이에요. 우리가 그냥 생각한다고 할 때 그게 외부 세계를 그냥 찍어내는 뭐랄까 죽은 반영에 불과한 건지 아니면 그 생각 자체가 어떤 현실성을 갖는 건지 이걸 묻는 거죠. 그 손으로 시계 만지는 비유도 재밌잖아요. 네, 맞아요. 손이 시계를 만지지만 시계 자체에는 아무 영향 안 주죠. 그렇죠. 마찬가지로 지성이 외부 세계의 이미지를 만들 수는 있는데 그 이미지 자체는 생명이 없다고 본 거예요. 하지만 여기서 중요한 건 그 생각하는 활동. 네, 그 활동 자체는 진짜라는 거죠. 심지어 무의식 속으로 내려간 생각들은 우리 삶에 영향을 미치면서 살아있는 게 된다. 이렇게 설명을 해요. 생각보다 훨씬 역동적인데요? 그럼요. 그리고 이제 프랑겔의 소책자를 통해서는 당시 과학, 특히 그 물질주의적이고 기계론적인 세계관의 한계를 좀 명확히 지적합니다. 어떤 한계요? 예를 들어 도덕성이라던가 아니면 생명 현상 같은 거요. 이런 영역을 물질주의만으로는 설명하기가 참 어렵다는 거죠. 그렇겠네요. 슈타이너는 물질주의가 그 자체의 영역에서는 나름 강력하지만 전체 그림을 다 보여주진 못한다고 본 거예요. 흥미로운 지점이 있나요? 네, 오히려 당대의 물리학자, 막스 클렁크 같은 사람들이 물질을 에테르 속의 구멍으로 생각해야 할 필요성을 느꼈다는 점을 지적해요. 에테리아? 그게 영적인 거랑 관련이 있나요? 그렇죠. 슈타이너는 그 에테르가 단순히 빈 공간이 아니라 어떤 영적인 속성을 지닌 매질로 본 거죠. 그러니까 물질주의 자체가 오히려 비물질적인 기반을 상정하게 되는 그런 역설을 드러낸 겁니다. 와, 그럼 슈타이너가 말하는 그 영적 과학이라는 건 대체 어떻게 검증할 수 있는 걸까요? 그냥 믿어야 하는 건가요? 아니요, 그건 절대 아니죠. 슈타이너는 맹목적인 믿음을 경계했어요. 오히려 그 영적인 통찰이라는 게 실제 우리 삶, 그리고 우리가 관찰할 수 있는 세계를 얼마나 잘 설명하고 또 밝혀주는지 이걸 적극적으로 검토해야 한다고 강조합니다. 그러니까 그냥 누가 그렇다더라 하는 권위에 의존하는 게 아니라 네, 스스로 깨어있는 관찰과 어떤 내적인 활동, 성찰을 통해서 이게 정말 타당한지를 계속 따져봐야 한다는 거죠. 일종의 내적 실험 같은 거군요. 청취자 여러분은 이런 접근 방식에 대해 어떻게 생각하실지 궁금하네요. 여기서 또 하나 중요한 게 슈타이너가 지식 탐구에 있어서 강조하는 태도인데요. 바로 객관적인 사랑입니다. 객관적인 사랑이요. 좀 특이한 표현인데요. 네, 이게 뭐냐면요. 내가 동의하지 않거나 심지어 싫어하는 대상이나 아이디어조차도 마치 내가 굉장히 아끼고 호감이 가는 대상을 연구하듯이 똑같은 객관적인 사랑으로 접근해야 한다는 거예요. 그래야 진정한 이해에 도달할 수 있다는 거죠. 그러니까 단순히 감정적으로 좋고 싫음으로 지식을 막 골라받으면 안 된다. 이런 경고군요. 그렇죠. 어찌 보면 과학적 객관성을 넘어서는 어떤 윤리적인 태도까지 요구하는 셈입니다. 네, 오늘 이렇게 슈타이너의 관점을 따라가 보니까요. 지식이라는 게 단순히 정보를 쌓는 게 아니라 어떻게 현실과 살아있는 관계를 맺는 경험이 될 수 있는지, 그리고 또 물질 중심적인 사고의 한계 너머를 좀 엿볼 수 있었던 것 같습니다. 맞습니다. 핵심은 그 죽은 지적 반영을 넘어서서 현실과 좀 더 살아있는 관계를 맺으려는 시도에 있는 것 같아요. 외적인 사실뿐만 아니라 내적인 성찰과 노력을 통해서 더 깊은 현실에 접근할 수 있다고 본 거죠. 네. 마지막으로 여러분께 이런 질문을 한번 던져보고 싶네요. 만약에 그 당시 첨단 물리학조차도 현실의 어떤 비물질적인 기반, 영적 속성의 에테르라든지 구멍으로서의 물질 같은 걸 암시했다면요.
우리가 지금 너무나 당연하게 여기는 이 상식적인 세계관은 과연 현실을 얼마나 제대로 반영하고 있는 걸까요? 생각해 볼 만한 지적입니다. 혹시 우리도 모르게 어떤 구멍을 통해서만 세상을 보고 있는 건 아닐지 한번 고민해 보시면 좋겠습니다. 다음 시간에도 흥미로운 자료와 함께 돌아오겠습니다.